యుద్ధం ఊపిరి సలపనివ్వనంత ఉక్కిరి బిక్కిరి చేసింది. అరవలేను ఎందుకంటే శబ్దమంటే ఇప్పుడు నిప్పు. తిట్టలేను ఎందుకంటే ద్వేషం మరొక యుద్ధానికి విత్తనం. కోపపడటానికి బాధ్యుణ్ణి కనుగొనటానికి కూడా మనసు చచ్చిపోయింది. గాజా నుండి భారతదేశం వరకు ఒకే యుద్ధ గీతం వినిపిస్తోంది. అది ట్యాంకుల గర్జన కాదు, శిశువుల కేకలు. అది బాంబుల శబ్దం కాదు, మనిషి విలువ నేల కూలిన క్షణ గర్జన. ఈ సమస్త లోపల ఒక నిస్సహాయ నిశ్శబ్దాన్ని వదిలింది. ఆ నిశ్శబ్దం ఒక్కో రాత్రి పత్యమై ఒలకపోసుకుంది. ఒక్కో వాక్యం రక్తపు చుక్కలా జారిపోయింది. ఒక్కో పద్యం రోదనగా మారింది. ఆ రోదన ఒక దీర్ఘ కావ్యమైంది. ఆలోచనల బాధల మౌన కేకల సంకలనం. ఈ దీర్ఘ కావ్యం యుద్ధకాలపు శోక గీతం. యుద్ధకాలపు శోక గీతం. ఇది యుద్ధం గురించి మాత్రమే కాదు, యుద్ధం